ރޯދަޔާ ގުޅޭގޮތުން ޤުދްސީ ޙަދީޘް ބަސްފުޅެއްގަ ކީރިތި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނައިގައި ވަނީ، އެ ރޯދަ ވަނީ ތިމަން ﷲ އަށޭ، އަދި އެ ރޯދަޔަށް ޖަޒާ ދެއްވާ ހުށީ ތިމަން ﷲ އޭ. މީ ކިހާ މަތިވެރި އަޅުކަމެއްތޯ؟ އެހެން ނޫންތޯ؟ ޢިލްމުވެރިން އޭގެ ސަބަބު ބަޔާން ކުރައްވަމުން ވަރަށް ގިނަ ސަބަބުތައް ބަޔާން ކުރައްވާފަވޭ. ޤުރްޠުބީ އެކަލޭގެފާނުގެ ތަފްސީރުގައި ބަޔާން ކުރައްވާފަވޭ. ރޯދަވެރިޔާޔަށް މިހާ މަތިވެރި ދަރުމަޔާ ސަވާބެއް ކަނޑައެޅިގެންވާ އެންމެ މައިގަނޑު އެއް ސަބަބަކީ، ރޯދަ ހިފުމުގެ ތެރޭގައި އިންސާނާ އެ ބޭރުވެގަންނަނީ އޭނާގެ ޠަބީޢަތާ ގުޅިފަހުރި ކަންތައްތަކަކުންނޭ. ކެއުންބުއިމާ، ޖިންސީ ޣަރީޒާ ފުއްދުމަކީ އަޅުމެންގެ ޠަބީޢަތުގަ ލައްވާފަވާ ކަމެއް. އެހެންނަމަވެސް، އެކަލާނގެ އަމުރުފުޅަށް ތަބާވުމުގެ ގޮތުން ރޯދަމަހުގެ ދުވަސްތަކުގައި އަޅުމެން އެ ޠަބީޢަތު ދޫކޮށްލަނީ. ދޫކޮށްލާ ﷲ ތަޢާލާޔާ ކުއްތަން ވަނީ. އެހެންކަމުން، މިއީ އިންސާނާ ވަރަށް މަތިވެރި ދަރަޖަޔަކަށް އުފުލިގެންދާ ޢަމަލެއް. އެހެންކަމުން، މި ރޯދަމަހުގެ ދުވަސްތަކާ ރޭތައް އިޙްޔާ ކުރުމުގައި، އަދި މި ރޯދަމަހުގެ ރޯދަތައް ފުރިހަމަ ކުރުމުގައި، އަޅުމެން މި މަތިވެރި ދަރަޖަ ދެނެ ތިބެ، އެ ޢަމަލު ފުރިހަމަ ކުރުމަށް ޢަޒުމް ކަނޑައަޅަމާ ހިންގަވާ.